여기보다 마당에서 공연을 하게 됐는데요 그때는 잘 몰랐는데 지금 보니까 이 더운 이 시간에 이 더운 이 시간에 지금 여기 이렇게 앉으셔서 구경을 하시는 거에서 지나가서 이렇게 참여까지 해주십니다 저희도 이제 신이 나는데 그럼 우리가 그냥 신이 나면 안 되니까 저 아까 뭐하는 사람이라고 말씀드렸죠? 달래요? 네 맞아요 저 판소리하는 사람이라서 제가 먼저 우리 추임새 덮는 거 한번 해보실까요? 여기서 지금 우리가 부끄러울 게 아니에요 이제 우리는 이제 판매를 받고 여러분들의 추임새를 받으면서 제가 소리를 하면 조금 더 잘할 수 있을 것 같아요 자 추임새 오늘 처음 해보시겠지만 한번 따라해보시겠습니다 자 어이! 안 되죠 아직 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 더 왔습니다 다시 한번 자 어이! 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 좋다! 어이! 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 잘한다! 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 그쪽 어우 여기 속하죠? 여기 수준이 굉장하십니다 아주 좋아요 자 목소리 한번만 더 자 어이! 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 좋다! 얼씨오! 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 잘한다! 잘한다! 맞아요 너무 잘하셨어요 근데 이렇게 하시는데 내가 아무래도 아직 이기 좀 덜 변했다 싶으시면 아무때나 박수를 지셔도 됩니다 아무때나 소리를 지으셔도 되고요 네 뭐 내가 이거 하다가 말이 나오다만다 그러면 어응! 그냥 이렇게만 해주세요 하다보니까 어응! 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 그 앞에 글은 좋다 해서 앞에 글자를 빼고 다만 내셔께요 다! 다! 그렇죠? 이거를 아무때나 내주셔야 합니다 약속해 주시겠어요? 감사합니다! 그러면 네! 한둘이 투명가 중에서 아멘어사가 돼서 출두하는 그 대목을 한번 불러보도록 하겠습니다 그러면 이번 곡 제목은 어! 삼또입니다 ㄴㅂ 어유 ㄴㅂ 그 저 웃니 주런 아니 선니 이 전니 요 오빤 가요 한성구나 청룡 낚시 유운 낙이오 다통 다통 훈창 권성랑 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 야소사 대답해 내가 시골을 오 Speak주 .. 어 좋아 뭐해서 맑으면 꼭 남자로 죽 Roman 황금 수 있는 자itan의 것이니 의원 대ados 랴 책시지 한글자막 by 김성현 소시가 주인이 고스러지는 듯 영감히 소시를 넘어 보여 보여지는다고 소시를 사랑치 않은 사람은 어딘고 또 난 승리의 소시를 어떻게 하냐고 사장할 거 지금이 환성 정도는 미나 앞으로는 참고 소상 생강하게 더 하고 나아가는 이 사람들 죽도 못 보이고 다 지는다 나무 앞에서 환성을 채 피고 돌을 치니 근대여서 도움들이 물에 담가서 화사고 도움을 보고 절대 마시기였어야 한다 용모 박민이 들러붙되고 소리좋은 척하여 가우와 웃어 질러보는 아멘워자 출또요 박수 추시는 사람으로 출또을 기치해 주시는데요 자 제가 아멘워자 출또야 그러면 출또야 이렇게 해주세요 아 취해서 안무 주셨잖아요 노래할 때 그러니까 우리 출또 같이 하자구요 자 아멘워자 출또요 출또요 어 좋아요 한 번 더 어 준우야 준우야 저 친구가 이분 아들이거든요 근데 지금 딴 데를 보고 있어서 이렇게 좀 둘러봤습니다 자 갈게요 아멘워자 출또요 오 좋아요 출또요 아 너무 잘하시다 어떻게 출또 잘하는데 아멘워자 출또요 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 아멘워자 출또없습니다 새겹명의 마음이 모두 견주한 사람 소멸 영국의 동압이 너희의 꿈을 될 것 허기 작은 영국의 꿈을 달았다 우물의 서예 빠른 귀한 걸 뜻이야 하늘의 불이 지문이 조이히 쉬는 하늘의 정만이라 하하 해가 지고 싶어 이 동작과 조건이 고전을 하고 폭을 자고 물으며 온소리 덜러다 저 금줄 끄어내요 전세평기 이제 못 잡을 수 없으며 아이고 아무리 없는 놈도 흐르륵한 같이 흐르륵한 놈이 흐르륵한 놈이 우리의 전스도무 너의 전스도무 흐르륵한 놈이 흐르륵한 놈이 흐르륵한 놈이 흐르륵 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 이 부분아 잡으라 이 부분아 이 부분아